విండ్ పైప్లో మ్యూకస్ పేరుకుపోవడం వల్ల సాధారణంగా ఎవరికైనా గురక వస్తుంది. అయితే దీన్ని పోగొట్టాలంటే వేడి ద్రవాలు తాగాలి. దాంతో మ్యూకస్ కరిగిపోతుంది. గాలి సరఫరాకు కలిగే ఆటంకాలు తొలగిపోతాయి. అయితే నిద్రించడానికి ముందు వేడి ద్రవాలను తాగాల్సి ఉంటుంది. హెర్బల్ టీ, గ్రీన్ టీ వంటివి తాగితే మంచిది. పొగ తాగడం, మద్యం సేవించడం మానేయాలి. ఇవి శ్వాసకోశ సమస్యలను తెచ్చిపెడతాయి. ఫలితంగా గురక వస్తుంది. ఈ అలవాట్లను మానేస్తే గురక రాకుండా చూసుకోవచ్చు. రాత్రిపూట భోజనంలో పచ్చి ఉల్లిపాయను తినాలి. దీంట్లో ఉండే సల్ఫర్ యాంటీ మైక్రోబియల్ గుణాలను కలిగి ఉంటుంది. ఇన్ఫెక్షన్లను పోగొడుతుంది. శ్వాస నాళాల్లో ఉండే అడ్డంకులను తొలగిస్తుంది. దీంతో గురక సమస్య పోతుంది. కొద్దిగా ఆవ నూనె తీసుకుని వేడి చేయాలి. అందులో కొంత కర్పూరం వేసి కరిగే వరకు తిప్పాలి. అనంతరం వచ్చే మిశ్రమాన్ని రోజుకు 3 పూటలా ఛాతీపై రాసి మర్దన చేయాలి. కనీసం 15 నిమిషాల పాటు మసాజ్ చేయాల్సి ఉంటుంది. దీంతో రక్త సరఫరా పెరుగుతుంది. శ్వాస నాళాల్లో ఉండే అడ్డంకులు పోయి గురక తగ్గుతుంది. ఇలాంటి మరిన్ని విశేషాల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.